بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އަދި އަޅުގަނޑުމެން ވާހަކަ ދައްކަން މިދަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސޫރަތު ތެރެއިން އަލްޣަފޫރު، އަލްޣައްފާރު، ޣާފިރު މި އިސްމުފުޅުތަކާ ބެހޭ. އެކަލާނގެއީ ގިނަގިނައިން ފާފަ ފުއްސަވާ ރަސްކަލާނގެ. އެގޮތުން އަޅުގަނޑުމެން ރޭގަ ވާހަކަ ދައްކާފަ ވަނީ މި އިސްމުފުޅަށް އީމާންވުމުގެ އަސަރުތަކާ ބެހޭގޮތުން އެފަދަ މީހެއްގަ ހުންނަން ޖެހޭނެ ސިފަތަކާ ބެހޭގޮތުން. މި އިސްމުފުޅުތަކަށް ހެޔޮގޮތުގަ އީމާންވާ މީހާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ ގިނަގިނައިން ފާފަ ފުއްސަވާ ރަސްކަލާނގެކަން ޤަބޫލުކުރާ މީހާ، އޭނާ އަބަދުވެސް ދެމި ހުންނާނީ އިސްތިޣްފާރު ކުރުންމަތީ، ފާފަ ފުއްސެވުން އެދި ދެންނެވުންމަތީ. އެއީ އިންސާނާއަކީ އަބަދު ފާފަ ކުރުންމަތީގަ ދެމިހުންނަ މީހެއް. އޭނާއަކީ އަބަދުވެސް އެކިއެކި ފާފަތަކަށް އަރައިގަނެވޭ މީހެއް. އޭނާގެ އަނގައިން ދައްކާ ވާހަކަޔާ، އަތުން ފައިން ކުރެވޭ އެހެނިހެން ކަންކަމާ، ކަންފަތާ، ލޮލާ، އަދި މިނޫންވެސް އެކި ގުނަވަންތަކުން އަބަދުވެސް ކުށް ފާފައަކަށް އިންސާނާ ވަނީ ހުށަހެޅިފަ. އެހެންވީމަ، އެ އިންސާނާ އަބަދުވެސް ވާން ޖެހެނީ އެ ފާފަތަކުން ތައުބާވެ އިސްތިޣްފާރު ކުރާ މީހަކަށް. އެއީ ކޮންމެ ހިނދެއްގަވެސް އިންސާނާ ދުނިޔެއިން ވަކިވެގެން ދާން ޖެހިދާނެ. ކޮންމެ ހިނދެއްގަވެސް އޭނާޔާ މަރު ބައްދަލުކޮށްފާނެ. އެހެން އަބަދާ އަބަދު ކުށް ފާފަތަކަށް އަރައިގަތުމުގެ މަގުމަތީގަ އެކަމަށް ހުށަހެޅިފައިވާ މީހެއްކަމުގަ ވީ ހިނދު، އޭނާގެ މައްޗަށް ލާޒިމްވެގެން ވަނީ ފާފަތަކުން ތައުބާވުން އަވަސްވެ، އިސްތިޣްފާރު ކުރުންމަތީގަ ދެމިހުރުން. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާލު ޢިމްރާން ސޫރަތުގެ 135 ވަނަ އާޔަތު ވަޙީ ކުރައްވާފަވަނީ، ސުވަރުގޭގެ މަތިވެރިކަމުގެ ވާހަކަ، އެ ސުވަރުގެއަކީ އުޑުތަކާ ބިންފަދަ ތަނަވަސްވެގެންވާ ސުވަރުގެތަކެއްކަމާ، އެ ސުވަރުގެ ތައްޔާރު ކުރެވިފައިވަނީ ތަޤްވާވެރިންނަށްކަން ބަޔާން ކުރައްވާފަ އަންގަވަނީ، އެ ޙައްޤުވާ މީހުންގެ ސިފަތައް ތެރޭގަ، والذين إذا فعلوا فاحشة أو ظلموا أنفسهم ذكروا الله. އެބައިމީހުންނީ ފާޙިޝް ޢަމަލެއް ކޮށްފި ކަމުގަ ވާނަމަ، ﷲ ޙަރާމް ކުރައްވާފައިވާ ހަޑި މުޑުދާރު ޢަމަލަކަށް، ފާޙިޝް ކަމަކަށް އަރައިގެންފި ކަމުގަ ވާނަމަ، أو ظلموا أنفسهم، ނުވަތަ އެމީހުންގެ ނަފްސުތަކަށް އަނިޔާވެރި ވެއްޖެ ކަމުގަ ވާނަމަ، މިތާނގަ ފާޙިޝް ކަންތައްތަކުގެ ވާހަކަ ޚާއްޞަކޮށް ބަޔާން ކުރާ، އޭގެ ތެރޭގަ ފާޙިޝް ބަދްއަޚްލާޤީ ޢަމަލުތަކާ އެ ވާހަކަތަކާ އެއާ ގުޅުން ހުރި ހުރިހާ ކަމެއް އެއީ ފާޙިޝް ކަންކަން. އެއަށްފަހުގަ ދެން ބަޔާން ކުރާފަވަނީ، أو ظلموا أنفسهم، ނުވަތަ އެބައިމީހުންގެ ނަފްސުތަކަށް އަނިޔާވެރި ވެއްޖެ ނަމައޭ. އޭގެ ތެރޭގަ ހުރިހާ ފާފަތަކެއް ޝާމިލުވޭ. އިންސާނާގެ ނަފްސަށް ވާ އަނިޔާގެ ތެރޭގަ ޝިރުކުގެ ފާފަޔާ އަދި އެނޫންވެސް ކުދިބޮޑު އެންމެހާ ފާފަތަކެއް ޝާމިލުވޭ. އެމީހުންނަކީ އެމީހުން ފާޙިޝް ޢަމަލެއް ކޮށްފިނަމަ، ނުވަތަ ނަފްސަށް އަނިޔާވެރި ވެއްޖެނަމަ، އެބަހީ ފާފައެއް ކޮށްފި ކަމުގަ ވާނަމަ، ذكروا الله، އެމީހުން ﷲ ހަނދުމަކުރޭ. އެމީހުންނަކީ އަބަދުވެސް ﷲ ހަނދުމަކުރާ ބައެއް. އެހެންނަމަވެސް، ކުށް ފާފަޔަކަށް އަރައިގެންނެވޭ ހިނދުގަ، ވަގުތުން އެމީހުން ލަސްނުވެ ﷲ ގެ މަގަށް ރުޖޫޢަވެ ތައުބާވޭ. ﷲ ގެ މަތިން ހަނދުމަކުރޭ. އެ އިލާހަށް ބިރުވެތިވޭ. އޭނަ ޤަބޫލުކުރޭ އޭނާއަށް ފާފައެއް ކުރެވިއްޖެ. އެ ފާފަ ފުއްސެވުން އެދި ދަންނަވަންޖެހޭ. ذكروا الله فاستغفروا لذنوبهم. ﷲ ހަނދުމަކޮށް އެމީހުން، ﷲ ޙަޟްރަތުން އެމީހުންގެ ފާފަތައް ފުއްސަވާ ދެއްވުން އެދި ދަންނަވައި. ފާފަޔަކަށް އަރައިގަނެވޭ ހިނދުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިން ހަނދުމަކޮށް، އެކަލާނގެ ބިރުވެތިވެ، ވަގުތުން އެ ފާފައެއް ފުއްސެވުން އެދި ދަންނަވައި. ذكروا الله فاستغفروا لذنوبهم ومن يغفر الذنوب إلا الله. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން ކޮން ފަރާތެއްގެ ވަނީ ފާފަތައް ފުއްސަވާ؟ އެހެން އެކަލާނގެ ޙަޟްރަތަށް ރުޖޫޢަވާންޖެހެނީ ފާފަ ފުއްސެވުމަށް. އެކަލާނގެ ނޫން ފަރާތެއް ނުވޭ އިންސާނާ ފާފަތައް ފުއްސަވައިދެވޭ. ومن يغفر الذنوب إلا الله. ولم يصروا على ما فعلوا. އަދި އެބައިމީހުން އެއްކޮޅަށް ނުބައި ޢަމަލުތަކުގެ މައްޗަށް ދެމިތިބޭ ބައެއްކަމުގަ އެބައިމީހުން ނުވޭ. އިޞްރާރު ކުރުމަކީ ފާފައެއް ދޫނުކޮށް އެ ފާފަތައް މަތީގަ ދެމިތިބުން. އިސްތިޣްފާރު ކުރުމަކީ ފާފަތަކާ ދުރުވެ އުޅުމުގެ މަޤްޞަދާ އެކުގަ، ދެންވެސް އިންސާނަކަށް ފާފައެއް ކުރެވޭ ހިނދުގަ ވަގުތުން އޭނަ އެ ފާފައެއް ދޫކޮށްލާ އަވަހަށް ތައުބާ. އިޞްރާރު ކުރުމަކީ އެ ފާފައެއް ދޫނުކޮށް ހިފޭޓުން. ކަމެއް ދޫނުކޮށް ހިފޭޓުން އެއީ އިޞްރާރުގެ މުރާދު. އެ މިތާ ގޮތެއް، ولم يصروا على ما فعلوا. އެބައިމީހުން އެއްކޮޅަ ކަންތައްތައް މަތީގަ އެބައިމީހުން ދެމިއެއް ނުތިބޭ. ވަގުތުން ﷲ ހަނދުމަކޮށް އެކަލާނގެ މަގަށް ރުޖޫޢަ. وهم يعلمون. އެބައިމީހުންނަށް އެނގި އެނގި ތިބޭ. ފާފަ އެނގުމާއެކުގަ، ފާފަ ކުރެވިއްޖެކަން ދަތުމާއެކުގަ، ﷲ ވީ ފާފަތައް ފުއްސަވާ އިލާހުކަން އެނގުމާއެކުގަ، އެ މަގަށް ރުޖޫޢަވެ، އެ އިލާހު ޙަޟްރަތުން އެބައިމީހުން ފާފަ ފުއްސެވިދާނެ. ޙަދީޘް ބަސްފުޅަކަށް ވާރިދުވެ އައިސްފަވޭ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި ކަމަށް، މި ރިވާޔަތުގަ ބަލިކަށިކަމެއް އުޅޭ ނަމަވެސް، މި ރިވާޔަތުގެ މާނަ ޞައްޙަވެގެން ވާކަމަށް އިބްނު ޢުސައިމީން ރަޙިމަހުﷲ ވަނީ ވިދާޅުވަނީ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފަރާތްޕުޅުން ވާރިދުވެ އައިސްފަވޭ، من لزم الاستغفار جعل الله له من كل هم فرجا. އިސްތިޣްފާރު ކުރުން މުލާޒަމާ ކޮށްފި މީހާ، އޭގެ މާނައަކީ އިސްތިޣްފާރު ކުރުން މަތީގަ ދެމިހުންނަ މީހާ. جعل الله له من كل هم فرجا. އޭނާޔަށް ހާސްވެ ކަންބޮޑުވެ ހިތްދަތިވާ އެންމެހާ ކަމަކުން ސަލާމަތްވާނެ މަގެއް އެ އިސްތިޣްފާރުގެ ސަބަބުން ﷲ އޭނަ ދައްކަވާނެ. جعل الله له من كل هم فرجا. الهم އެއީ މީހާ ކަންބޮޑުވެ ހާސްވެ ހިތްދަތިވާކަން. ومن كل ضيق مخرجا. އަދި ކޮންމެ ދަތިކަމަކުން ނިކުންނާނެ ފަސޭހަ މަގެއް އޭނައަށް ﷲ ދައްކަވާނެ. އިސްތިޣްފާރު ކުރުން މަތީ ދާއިމަށް ދެމިހުންނަ މީހާ. ورزقه من حيث لا يحتسب. އަދި އޭނާ ހީވެސް ނުކުރާ ގޮތްގޮތުން އޭނާޔަށް ރިޒްޤު ދެއްވާނެ. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަޤްވާގެ ވާހަކަ މި މާނައިގަ ބަޔާން ކުރާފަ، ومن يتق الله يجعل له مخرجا ويرزقه من حيث لا يحتسب. ﷲ އަށް ތަޤްވާވެއްޖެ މީހާ ﷲ އޭނާޔަށް ނިކުންނާނެ މަގެއް، ހުރި ދަތިކަމަކުން ފަސޭހަ މަގެއް ދައްކަވާނެ، އަދި އޭނާ ހީނުކުރާ ގޮތްގޮތުން ރިޒްޤު ދެއްވާނެ. އިބްނު ޢުސައިމީން ރަޙިމަހުﷲ ވިދާޅުވަނީ، هذا الحديث ضعيف ولكن معناه صحيح. މި ޙަދީޘަކީ ސަނަދު ގޮތުން ޟަޢީފް ޙަދީޘެއް، އެހެންނަމަވެސް، މި ޙަދީޘްގެ މާނަޔަކީ ރަނގަޅު މާނައެއް. އެ މާނަޔަކީ އެހެނިހެން ޝަރުޢީ ނައްޞުތަކުން ދަލީލު ލިބޭ މާނައެކޭ މި ޙަދީޘްގެ މާނައަކީ. އެއަށްފަހު ވިދާޅުވަނީ، ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފައި، ނޫޙު ޢަލައިހިއްސަލާމްގެ ބަސްފުޅު، އެކަލޭގެފާނުގެ ޢަމަލުފުޅު، އަދި ކީރިތި ޤުރްއާނުގެ އިސްތިޣްފާރު ކުރުމަށް އެތައް އާޔަތެއް ﷲ ވަނީ އަމުރު ކުރައްވާފަ. وأن استغفروا ربكم ثم توبوا إليه. ތިބައިމީހުން ތިބައިމީހުންގެ ވެރިރަސްކަލާނގެ އިސްތިޣްފާރު ކުރާށި. އަދި އެކަލާނގެ ތިބައިމީހުން ތައުބާވާށި. يمتعكم متاعا حسنا. އޭރުން ތިބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮ ރަނގަޅު ތަނަވަސްކަން ރިވެތި ދިރިއުޅުން އެކަލާނގެ ތިބައިމީހުންނަށް ދައްކަވާނެ. إلى أجل مسمى، ކަނޑައެޅިގެންވާ ވަކި އަޖަލަކަށް ދާންދެން. މާނައަކީ ދުނިޔޭގެ ޙަޔާތް އެއީ ނުތަނަވަސްކަމާ، ހިތްދަތިކަމާ، ހާސްކަމުގެ ޙަޔާތެއްކަމުގަ އެކަލާނގެ ނުލައްވާނެ އިސްތިޣްފާރު ކުރާ މީހަކު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގިނަގިނައިން ފާފަ ފުއްސެވި ދަންނަވާ މީހެއްގެ ޙަޔާތް އެކަލާނގެ ހެޔޮ ކުރައްވާނެ. އޭގެ މާނައަކީ ކޮންމެހެން އޭނާ މުދަލާ ފައިސާ ގިނަވުމެއް ނޫން. އޭނާގެ ހިތްހަމަޖެހުމުގެ ޙަޔާތު ﷲ ދެއްވާނެ. ހިތުގެ ތަނަވަސްކަން، ހިތުގެ މުއްސަނދިކަން، ފުދުންތެރިކަން. ﷲ ދެއްވި ނިޢުމަތަކަށް، އިލާހުގެ ނިޔާފުޅަކަށް ރުހިގެން އުޅުމުގެ ވިސްނުން، ދުނިޔޭގެ ދިމާވާ ކަންކަމުގަ ކުރިމަތިލުމުގެ ހިތްވަރާއި ފަންވަރު، ކޮންމެ ކަމެއްގައިވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނިޔާފުޅަށް ރުހި، އުފަލުން ހިތްހަމަޖެހިގެން ރަނގަޅު ޙަޔާތެއް ދިރިއުޅުމުގެ މަގު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް ދައްކަވާނެ. ހޫދުގެފާނުގެ ފަރާތްޕުޅުން ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަޤުލު ކުރާފައި، އެކަލޭގެފާނު ވިދާޅުވި ކަމަށް، ويا قوم استغفروا ربكم ثم توبوا إليه. ތިމަންކަލޭގެފާނު ޤައުމުގެ މީހުންނޭ، ތިބައިމީހުން ތިބައިމީހުންގެ ވެރި ރަސްކަލާނގެ ފާފަ ފުއްސެވުން ދަންނަވާށޭ. ثم توبوا إليه، އެކަލާނގެ ތިބައިމީހުން ތައުބާވާށޭ. يرسل السماء عليكم مدرارا. އޭރުން ތިބައިމީހުންގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބޯކޮށް ވެހޭ ގޮތުގަ ވާރޭ އުޑުން ވެއްސަވާނެ. އެއީ ހުރިހާ ބަރަކާތެއް އަސާސެއް ރިޒްޤު. ސަބަބަކީ އިސްތިޣްފާރު. ويزدكم قوة إلى قوتكم. އަދި ތިބައިމީހުންނަށް މިހާރު ލިބިފާ ތިތިބަ ބާރުގެ މައްޗަށް އިތުރު ޤުއްވަތު، އިތުރު ބާރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކޮށްދެއްވާނެ، ތިބައިމީހުން ތިބައިމީހުން ވެރި ރަސްކަލާނގެ ތައުބާވެ އިސްތިޣްފާރު ކުރާ ކަމުގަ ވާނެ. ولا تتولوا مجرمين. މުޖުރިމުން ގޮތުގަ ތިބައިމީހުން މި އަމުރުފުޅުތަކަށް ފުރަގަސް ނުދޭށޭ. ﷲ ގެ އަމުރުފުޅުތަކަށް ތިބައިމީހުން ފުރަގަސް ނުދޭށޭ. އެހެންވީމަ، އިސްތިޣްފާރު ކުރުމަކީ މީހާ ޖިސްމާނީ ގޮތުން ވެސް ބާރުގަދަވާ، މީހާ ޖިސްމާނީ ގޮތުން ކުރާ މާއްދީ މަސައްކަތްތަކަށް ފޯރިއާއި ފަންވަރާއި ޖޯޝް ލިބޭ ކަމެއް އިސްތިޣްފާރު ކުރުން. އަދި އިންސާނާގެ އެތެރޭގަ ހުންނަ އެކިއެކި ޣަރީޒާތަކުގެ ބަލިކަށިކަމަށް ވެސް ބާރު އިތުރުކޮށްދޭ ކަމެއް އިސްތިޣްފާރު ކުރުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު ދަރިކަނބަލުން ފާޠިމަތުގެފާނު ވަޑައިގެން ޚާދިމަކު ގޭގަ މަސައްކަތް ކުރަން ދެއްވަން ދެންނެވީމާ އެކަލޭގެފާނު ޚާދިމެއް ނޫން ދެއްވީ. ދަސްކޮށްދެއްވީ އިސްތިޣްފާރު. سبحان الله والحمد لله والله أكبر. މި އިސްތިޣްފާރު ނިދުމުގެ ކުރީގަ ކޮންމެ ތަނެއް 33 ފަހަރު ކިޔުމަށް އިރުޝާދު ދެއްވި. ބައެއް ރިވާޔަތްތަކުގައި އައިސް ﷲ އަކްބަރު 34 ފަހަރު ކިޔުމަށް އިރުޝާދު ދެއްވި. އެހެންވީމަ ނުކްތާއަކީ އިސްތިޣްފާރު އެއީ މީހާ ކުރާ މަސައްކަތްތަކަށް ވެސް ބާރު ފޯރުކޮށް، މީހާ ކަންނެތްކަމާ، ވަރުބަލިކަމާ، މާޔޫސްކަން ފިލުވާލާ، މީހާ ހަޔާތުގަ ހަރަކާތްތެރި މީހެއްކަމުގަ ހަދާ އެއްޗެއް އިސްތިޣްފާރު. މީހާ ޖިސްމާނީ ގޮތުން، މި ޢަޒުމު ގޮތުން ބާރު ގެނެސްދޭ އެއްޗެއް އިސްތިޣްފާރު. އަދި ހަމައެހެންމެ ދަރިން ހޯދުމުގަ ވެސް ބާރު ލިބޭ ކަމެއް އިސްތިޣްފާރު. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނުގަ ދަރިންގެ ވާހަކަ ބަޔާން ކުރައްވާފައި އިސްތިޣްފާރު ކުރާ މީހުންނަށް އެކަލާނގެ ދެއްވާ ނިޢުމަތްތަކުގެ ތެރޭ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ ގިނަގިނައިން ފާފަ ފުއްސަވާ ރަސްކަލާނގެކަން ޤަބޫލު ކުރާ މީހާ، އެ ފާފަ ފުއްސެވުން މަތީގަ އޭނާ ދެމި ހުންނާނެ. އަދި އޭނާގެ ނުތަނަވަސްކަމާ ދަތިކަން ފިލުވާދޭ އެއްޗެއްކަމުގަ އެ އިސްތިޣްފާރު ކުރުވާނެ. އެއީ އަސްލު ފާފަ، އިސްތިޣްފާރުގެ ސަބަބުން ﷲ އާ ކުއްތަން ކޮށްދީ އިންސާނާގެ ފާފަތައް މި ފުހެވެނީ. އިންސާނާގެ ފާފަޔަކީ އޭނާގެ ނަފްސަށް އެންމެ ބުރަ އެއްޗެއް. މާނަޔަކީ މީހަކު މިސާލަކަށް އޭނާ ކޮނޑުމަތީގަ ތިން ހަތަރު ބަސްތާ ހަނޑޫ ކޮނޑަށްލައި އުޅުމަށްވުރެ މާ ޖިސްމަށް ބުރަހެލި ކަމެއް ފާފަ ކުރާ މީހެއް ގޮތުގަ އޭނާ ދިރިއުޅުން. ހަރަކާތްތެރިވުމުގައި އޭނާ މާ އުނދަގޫ ތަކްލީފެއް އޭނާ އުފުލަންޖެހޭ، އޭނާގެ މަތީގަ ފާފަތަކެއް ހުންނަ ކަމުގަ ވާނަމަ. އެ ފުހެ ދެންނެވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ފާފަތައް ފުއްސެވީމަ، އޭނާ ލުއިކަން، ފަސޭހަކަން، ތަނަވަސްކަން، ހިތްހަމަޖެހުން އިޙްސާސް ކުރޭ އޭނާގެ ޖިސްމަށް. އިސްތިޣްފާރުގެ ވާރިދުވެފައި ހުރި ބައެއް ޢިބާރާތްތައް އަޅުގަނޑުމެން ދަންނަވާލާނަން. މި އިސްމުފުޅު ވާހަކަ ނިންމާލުމުގެ ކުރީގަ، ލުޤްމާނުގެފާނުގެ ފަރާތްޕުޅުން ވާރިދުވެގެން އައިސްފައި އެކަލޭގެފާނު ދަރިކަލުންނަށް ވިދާޅުވި ކަމަށް، އޭ ދަރިފުޅާވޭ، ތިބާގެ ދޫ މި އަޒްކާރުތަކަށް ހާނުވާށޭ. اللهم اغفر لي، اللهم اغفر لي، މި ޢިބާރާތް ގިނަގިނައިން ކިޔާށޭ. اللهم اغفر لي މާނަޔަކީ ހައްދަވާ ބޮޑު ރަސްކަލާކޮ މި އަޅާއަށް، މި އަޅާގެ ފާފަތައް ފުއްސަވާ ދެއްވާނދޭ. މި ބަސް ގިނަގިނައިން ތަކުރާރު ކުރާށޭ. اللهم اغفر لي މާނަ އިސްތިޣްފާރު އަބަދު މުލާޒަމާ ކުރާށޭ. فإن لله ساعات لا يرد فيها سائلا. އެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޭ ވަގުތުތަކެއް ޚާއްޞަ ކުރައްވާފަ، އެ ވަގުތަކާ އަޅަކު ދުޢާ ކުރަން ދަންނަވަން އިންދާ ދިމާވެއްޖެ ކަމުގަ ވާނަމަ، އެ ދުޢާ އެ ދެންނެވުމެއް އަނބުރާ ރައްދު ނުކުރައްވާނެ ވަގުތުތަކެއް ﷲ ލައްވާފަވޭ. އެހެންވީމަ އަބަދުވެސް އެ އިސްތިޣްފާރުކޮށް ދުޢާކޮށް ދަންނަވާށޭ. އެ ވަގުތާ ދިމާވާނީ ކޮންއިރަކު ކަމެއް އަޅުގަނޑުމެންނަކަށް ނޭނގޭ. އެހެންވީމަ އަބަދުވެސް އިސްތިޣްފާރު ކުރާށޭ. ޢާއިޝަތުގެފާނު ފަރާތްޕުޅު ވާރިދުވެގެން އައިސްފައިވޭ އެކަމަނާ ވިދާޅުވި ކަމަށް، طوبى لمن وجد أو لمن وجد في صحيفته استغفارا كثيرا. އެމީހެއްގެ ޢަމަލުތަކުގެ ފޮތުގަ ގިނަގިނައިން އިސްތިޣްފާރު ކޮށްފައިވާ ތަން އޭނަ ފެނުން. ނުވަތަ އިސްތިޣްފާރު ކުރެވިފާ ވާތީ ލިޔެވިފާ އޮއްވާ އޭނައަށް ފެނުން، އެއީ އޭނައަށް ހުރި ވަރަށް ބޮޑުވެގެންވާ ހެޔޮކަމެއް. އޭނައަށް ހުރި ރަނގަޅު ހެޔޮކަމެއް ގޮތުގަ އެ ވިދާޅުވަނީ، އޭނާގެ ޢަމަލުތަކުގެ ފޮތުގަ އިސްތިޣްފާރު ކުރި ކަމުގެ ވާހަކަ ވަރަށް ގިނައިން ލިޔެވިފާ. އެ އިންސާނާ ބުނާ ކޮން ބަހަކީ ވެސް ލިޔެވޭ އެއްޗެއް. އެހެންވެއްޖެއްޔާމު އޭނާގެ ހެޔޮ ޢަމަލުތަކުގެ ފޮތުގަ އެތައް ބައިވަރު ޢިބާރާތްތަކެއް، އެތައް ބައިވަރު ލަފްޒުތަކެއް، އެތައް ބައިވަރު ވަގުތުތަކެއް އިސްތިޣްފާރު ކުރިކަން، އިސްތިޣްފާރުގެ ޢިބާރާތްތައް ގިނައިން ލިޔެވިފާވާތީ، އޭނާގެ ފޮތުން ފެނުމަކީ އެއީ އޭނާއަށް ހުރި އުފާވެރިކަމުގެ، ބާއްޖަވެރިކަމުގެ ޚަބަރު. ޤަތާދާ ރަޙިމަހުﷲ ވިދާޅުވީ، إن هذا القرآن يدلكم على دائكم ودوائكم. ހަމަކަށަވަރުން މި ޤުރްއާން ތިބާމީހުންނަށް އެބަ ބަޔާންކޮށްދޭ، ތިބާމީހުންގެ ބައްޔާ، ތިބާމީހުންގެ ފަރުވާ. دائكم ودوائكم، ތިބާމީހުންގެ ބައްޔަކީ ކޮބާކަމާ، ތިބާމީހުންގެ ފަރުވާއަކީ ކޮބާކަން. فأما دواؤكم فالذنوب، فأما داؤكم فالذنوب، ތިޔަބައިމީހުންގެ ބައްޔަކީ ފާފައެއް. އަޅުގަނޑު ހަށިގަނޑުގަ ހުރި އުނިކަމަކީ، ބައްޔަކީ އެއީ ފާފަތަކެއް. وأما دواؤكم فالاستغفار، ތިޔަބައިމީހުންނަށް އެއަށްވާ ފަރުވާއަކީ އިސްތިޣްފާރު ކުރުން. އެންމެ އިންސާނާގެ ހަށިގަނޑަށް ޖެހޭ އެންމެ ބޮޑު ވަބާއަކީ، އެންމެ ބޮޑު ބައްޔަކީ ފާފަ ކުރުން. އެ ފާފަ ފުހެވޭނެ އިތުރު އެއްވެސް ބޭހެއް، ވެކްސިނެއް، ކްރީމެއް ނޯންނާނެ. ﷲ އަށް ތައުބާވެ ފާފަ ފުއްސެވެ ދެންނެވުން ނޫނީ. އިތުރު އެއްވެސް މަގެއް ނޯންނާނެ. އެހެންވެ އިންސާނާ އަދި ކިތަންމެ ބޭރުފުށުން ކިތަންމެ ވަރުގަދަ މީހެއް ކަމުގަ ހުއްޓަސް، އޭނާ އިސްތިޣްފާރު ނުކުރާ ކަމުގަ ވާނަމަ، އޭނާއަކީ ފާފައިގެ ބަލި މީހެއް. އެ ފާފަތައް ފުހެވޭނެ އެއްވެސް މަގެއް ނޯންނާނެ، ﷲ ތަޢާލާ ޙަޟްރަތުގަ އިސްތިޣްފާރު ކުރަން ނުދަންނަވާ ކަމުގަ ވާނަމަ، ފާފަ ފުއްސެވެ ނުދަންނަވާ. އެހެންވެ ޤަތާދާ ވިދާޅުވަނީ ތިބާމީހުންގެ ބައްޔާ، ތިބާމީހުންގެ ފަރުވާ ކީރިތި ޤުރްއާނުގަ ވަނީ ބަޔާން ކުރާ. ބައްޔަކީ ފާފައެއް، އޭގެ ފަރުވާއަކީ، ތިބާމީހުންގެ ހަށިތަކުގެ ފަރުވާއަކީ އެއީ އިސްތިޣްފާރު ކުރުން. އަލްޙަސަންގެ ފަރާތްޕުޅުން ވާރިދުވެގެން އައިސްފަވޭ، أكثروا من الاستغفار في بيوتكم، ތިބާމީހުން، ތިބާމީހުންގެ ގެތަކުގަ އިސްތިޣްފާރު ކުރުން ގިނަ ކުރާށި. ގެތަކުގަ، ތިބާމީހުން ގެތަކުގަ ގިނަ ގިނައިން އިސްތިޣްފާރު ކުރާށި. وعلى موائدكم، އަދި ތިބާމީހުންގެ ކާ ސުފުރާ މަތީގަ ގިނަ ގިނައިން އިސްތިޣްފާރު ކުރާށި. وفي طرقاتكم، އަދި ތިބާމީހުންގެ މަގުތަކުގަ ގިނަ ގިނައިން އިސްތިޣްފާރު ކުރާށި. وفي أسواقكم، އަދި ތިބާމީހުންގެ ބާޒާރުތަކުގަ ވެސް ގިނަ ގިނައިން އިސްތިޣްފާރު ކުރާށި. وفي مجالسكم، އަދި ތިބާމީހުން ޖަލްސާ ކުރާ މަޖިލިސްތަކާ ބައްދަލުވުންތަކުގަ ވެސް ތިބާމީހުން ގިނަ ގިނައިން އިސްތިޣްފާރު ކުރާށޭ. فإنكم لا تدرون متى تنزل المغفرة، ތިބާމީހުންނަކަށް ނޭނގޭނެ ކޮން ވަގުތަކު ކަމެއް ﷲ ގެ ފުއްސެވުން ލައްވާނީ. އެހެންވީމާ، ގޭދޮރުގަ، ގޭގަ އަޅުގަނޑުމެން ތިބޭއިރުވެސް އިސްތިޣްފާރު ކުރަންވީއޭ. މަގުމައްޗަށް ނިކުމެވެސް، މަގުމަތީގަ އުޅޭއިރުގަ ވެސް އިސްތިޣްފާރު ކުރަންވީއޭ. ބާޒާރުގަ ވެސް އުޅޭއިރުގަ ވެސް އިސްތިޣްފާރު ކުރަންވީއޭ. ކާ ސުފުރާ މަތީގަ ވެސް އިސްތިޣްފާރު ކުރަންވީ. އަޅުގަނޑުމެންގެ ބައްދަލުވުންތަކުގަ ވެސް ގިނަ ގިނައިން އިސްތިޣްފާރު ކުރަންވީ. އެއީ އަޅުގަނޑުމެން އާންމު ހަރަކާތް، ގެޔާ، މަގުމައްޗާ، ބާޒާރާ، ކެއިން ބުއިމާ، މީ ނޫންތަ އިންސާނާގެ ހަޔާތެއް. އެހެން ހުރިހާ ތަނެއްގަ ވެސް ގިނަ ގިނައިން ތިބާމީހުން އިސްތިޣްފާރު ކުރާށި، ތިބާމީހުންނަކަށް ނޭނގޭ ތިބާމީހުންނަށް ﷲ ގެ މަޣްފިރަތު އަންނާނީ ކޮން ވަގުތެއްގަ. ބުޚާރީގެ ވާރިދުވެގެން އައިސް ޢަބްދުﷲ ބިން ޢަމްރު ކިބައިން އަބޫބަކުރުގެފާނު ފަރާތްޕުޅުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު ދެންނެވި ކަމަށް، علمني دعاء أدعو بها في صلاتي. އަބޫބަކުރުގެފާނު ދަންނަވަނީ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހުގަ ނަމާދުގަ ތިމަން ކަލޭގެފާނު ކުރެއްވުމަށްޓަކާ، ކަލޭގެފާނު ތިމަން ކަލޭގެފާނަށް ދުޢާއެއް ދަސްކޮށްދެއްވާށި. ދެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދަސްކުރެއްވި މިފަދައިން ދުޢާ ކުރާށި. قل، މިފަދައިން ދުޢާ ކުރައްވާށި، اللهم إني ظلمت نفسي ظلما كثيرا ولا يغفر الذنوب إلا أنت فاغفر لي مغفرة من عندك وارحمني إنك أنت الغفور الرحيم. اللهم إني ظلمت نفسي. އައްދާ ބޮޑުކުރި ރަސްކަލާކޮ، މިއަޅާގެ ނަފްސަށް އަނިޔާވެރި ވެއްޖެ. މި މާނައަކީ ފާފަ ކޮށްފި. ظلما كثيرا، ގިނަވެގެންވާ ފާފަ. އޭގެ ބައެއް ރިވާޔަތުގަ ظلما كبيرا، كثيرا އަދި كبيرا މި ދެ ޢިބާރާތް އައިސް. ظلمت نفسي ظلما كثيرا ولا يغفر الذنوب إلا أنت. އެބަ އިލާހު މެނުވީ ފާފަ ފުއްސަވާނެ އެއްވެސް ފަރާތެއް ނުވޭ. فاغفر لي، މިއަޅާއަށް ފާފަ ފުއްސަވާނދޭ، مغفرة من عندك، އިބަރަސްކަލާނގެ ޙަޟްރަތުން ވާ ފުއްސެވުމަށް. وارحمني، އަދި މިއަޅާއަށް ރަޙްމަތް ލައްވާނދޭ. إنك أنت الغفور الرحيم، ހަމަކަށަވަރުން އިބަރަސްކަލާނގެ ގިނަގިނައިން ފާފަ ފުއްސަވާ އޯގާވަންތަ ރަސްކަލާނގެ. މީ ބުޚާރީގެ ރިވާޔަތް. ސައްޔިދުލް އިސްތިޣްފާރު، ޞަޙީޙު ބުޚާރީގެ ވާރިދުވެގެން އައިސް އޮތް ހުރިހާ އިސްތިޣްފާރުތަކެއްގެ ސާހިބު އިސްތިޣްފާރު. اللهم أنت ربي لا إله إلا أنت خلقتني وأنا عبدك وأنا على عهدك ووعدك ما استطعت أعوذ بك من شر ما صنعت أبوء لك بنعمتك علي وأبوء بذنبي فاغفر لي فإنه لا يغفر الذنوب إلا أنت. اللهم أنت ربي، ހައްދާ ބޮޑުކުރި ރަސްކަލާކޮ، އިބަރަސްކަލާނގެ އަޅުގެ ވެރި އިލާހެއް. لا إله إلا أنت، އިބަ އިލާހު މެނުވީ ޙައްޤުވެގެން އަޅުކަން ކުރެވޭ އެހެން އިލާހަކު ނުވޭ. خلقتني، މިއަޅާ އުފެއްދެވީ އިބަ އިލާހު. وأنا عبدك، މިއަޅާއީ އިބަ އިލާހުގެ އަޅަކީމުއޭ. وأنا على عهدك ووعدك، މިއަޅާ ވަނީ އިބަ އިލާހުގެ ޢަހުދުގެ މަތީގެ. އިބަ އިލާހު މިއަޅާއަށް ލާޒިމް ކުރާފަ އިސްލާމްކަމާ، އީމާންކަމާ، އިސްލާމްކަމުގެ ސަބަބުން ލާޒިމް ކުރާ އެންމެހާ ޝަރުޢީ ޙުކުމްތަކާ ހުރިހާ ޢަހުދެއްގެ މަތީގެ މިއަޅާ ވަނީ. އެއަށް އެއްބަސްވެ، ހިތުގެ އަޑިން ތެދުކޮށް، ކަށަވަރުކޮށް، ޤަބޫލުކޮށްގެންނޭ މިއަޅާ މިހުރީ. ووعدك، އަދި އިބަ އިލާހުގެ ވަޢުދުފުޅާއި. ما استطعت، މިއަޅާއަށް ކެރި ކުޅަދާނަކަން ލިބުނު އެންމެ ފުރިހަމަ މިންވަރަކަށް އެ ޢަހުދުގެ މަތީގަ މިއަޅާ ދެމި އެބަ ހުރީމުއޭ. أعوذ بك من شر ما صنعت، މިއަޅާއަށް ކުރެވިފައިވާ، ކޮށްފައިވާ ހުރިހާ ނުބައިކަމެއްގެ، ހުރިހާ ފާފަތަކެއްގެ ނުބައިކަމުން މިއަޅާ އިބަ އިލާހުގެ ޙަޟްރަތުން ރައްކާތެރިކަމަށް އެދެން. أبوء لك بنعمتك علي وأبوء بذنبي. އިބަ އިލާހު މިއަޅާއަށް ދެއްވާފައިވާ ނިޢުމަތްތަކާއި، އަދި މިއަޅާގެ ފާފަތަކާއި އިބަރަސްކަލާނގެ ޙަޟްރަތަށް މިއަޅާ ރުޖޫޢަ. އޭގެ މާނައަކީ ފާފަ ކުރެވުނީ އެއީ އުރެދުމެއް. އަދި އޭނާ އެކަލާނގެ ނިޢުމަތްތައް ވަނީ ދެއްވާފަ. އެހެންވީމަ، އެ ނިޢުމަތްތައް ހަނދާންކޮށް އެ ފާފަތަކުން އިބަރަސްކަލާނގެ ޙަޟްރަތަށް މިއަޅާ ރުޖޫޢަ. فاغفر لي، ފަހެ މިއަޅާއަށް އިބަރަސްކަލާނގެ ފާފަ ފުއްސަވާނދޭވެ. فإنه لا يغفر الذنوب إلا أنت. ފަހެ އެހެނީ ހަމަކަށަވަރުން ﷲ މެނުވީ ފާފަތައް ފުއްސަވާނެ އެހެން، އިބަރަސްކަލާނގެ މެނުވީ ފާފަ ފުއްސަވާނެ އެހެން ފަރާތެއް ނުވޭ. قال، އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި، ومن قالها من النهار موقنا به فمات في يومه. ދުވާލުގަ މި ކަލިމަތައް ޔަޤީން ކުރާ ޙާލުގަ އޭނާ މި ދުޢާ ކުރުމަށްފަހުގަ، فمات من يومه، އެ ދުވަހުގަ އޭނާ މަރުވެއްޖެ ކަމުގަ ވާނަމަ، قبل أن يمسي، އެ ދުވަހުގެ ހަވީރުވުމުގެ ކުރިން، فهو من أهل الجنة، ފަހެ އޭނާ ވާނީ ސުވަރުގަވަންތަވެރިން ތެރެއިން. ومن قالها من الليل، އަދި ރޭގަނޑު އޭނާ މަރުވެއްޖެ ކަމުގަ ވާނަމަ، وهو موقن بها فمات قبل أن يصبح فهو من أهل الجنة، އަދި ރޭގަނޑު މަރުވެއްޖެ ކަމުގަ ވާނަމަ، ހެނދުނުވުމުގެ ކުރިން މަރުވެއްޖެ ކަމުގަ ވާނަމަ، އެ ކަލިމަތަކަށް ޔަޤީން ކުރާ ޙާލުގަ އޭނާ މަރުވެއްޖެ ކަމުގަ ވާނަމަ، އޭނާ ވާނީ ސުވަރުގަވަންތަވެރި. އެހެންވީމަ ހެނދުނު މި ދުޢާ ކިޔަންވީ، ހަވީރު މި ދުޢާ ކިޔަންވީ. ހެނދުނު މި ދުޢާ ކިޔަން ހުއްޓާ އެ ދުވަހު މަރުވެއްޖިއްޔާ، އޭނާ ސުވަރުގެ ވަންނާނެ. އަދި ހަވީރު އެ ދުޢާ ކިޔަން ހުއްޓާ އަނެއްދުވަހު ހެނދުނުވުމުގެ ކުރިން މަރުވެއްޖިއްޔާ އޭނާ ވާނީ ސުވަރުގަވަންތަވެރިން ތެރެއިން. މި ޙަދީޘަކީ ޞަޙީޙު ބުޚާރީގެ ރިވާޔަތެއް. اللهم أنت ربي لا إله إلا أنت خلقتني وأنا عبدك وأنا على عهدك ووعدك ما استطعت أعوذ بك من شر ما صنعت أبوء لك بنعمتك علي وأبوء بذنبي فاغفر لي فإنه لا يغفر الذنوب إلا أنت. މިތާނގަ އޭނާ އެވަނީ އޭނާ ކުރެވިފަ ފާފަތަކަށް އިޢުތިރާފުވެފަ، އަދި އެކަލާނގެ އޭނާ ދެއްވި ނިޢުމަތްތަކަށް އިޢުތިރާފުވެ. ފާފަޔަކީ ނިޢުމަތާ އަޅާބަލާއިރުގަ ވަރަށް ބޮޑު ގޯހެއްކަމަށް އިޢުތިރާފު. ﷲ ނިޢުމަތްތައް ދެއްވާފަ އެއާއެކުވެސް އޭނާ އުރެދެނީ. އެހެންވެގެން ބަޔާން ކުރާފަވަނީ، أبوء بنعمتك علي وأبوء بذنبي. އިބަރަސްކަލާނގެ މިއަޅާ ދެއްވާފަ ނިޢުމަތްތަކަށް މިއަޅާ އިޢުތިރާފުވަމޭ، އަދި ހަމަ އެއާއެކުގަ މިއަޅާ ކުރެވިފަ ފާފަތަކަށް ވެސް މިއަޅާ އިޢުތިރާފު. އިބްނު ޢުމަރުގެ ފަރާތްޕުޅުން ވާރިދުވެގެން އައިސްފަވޭ، ތިމަންމެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހުގަ މަޖިލީހެއްގަ ތިބޭ ކަމުގަ ވާނަމަ، އެކަލޭގެފާނާ އެއްކޮށް ތިމަންމެން މަޖިލީހެއްގަ އިށީނދެ، އެކަލޭގެފާނު ތެދުވެވަޑައިގަތުމުގެ ކުރިން އެކަލޭގެފާނުގެ އިސްތިޣްފާރު ކުރައްވާ މިންވަރަށް ބަލާފިއްޔާ، 100 ފަހަރު ތިމަންމެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިސްތިޣްފާރު އަދަދު ކުރަމޭ 100 ފަހަރު، 100 مرة، މި 100 ފަހަރު ވިދާޅުވާ ކަމަށް، رب اغفر لي وتب علي إنك أنت التواب الرحيم. މަޖިލީސެއް އެކަލޭގެފާނާ އެއްކޮށް އިށީނދެފާ ތިމަންމެން ތެދުވާ އިރު، ތިމަންމެންނަށް އެކަލޭގެފާނުގެ ބަސްފުޅުތަކުން 100 ވަރަކަށް ފަހަރު މިފަދައިން ވިދާޅުވާ ވަރަށް ގުނާލެވޭ. صلى الله عليه وسلم، رب اغفر لي وتب علي إنك أنت التواب الرحيم. އެމަނިކުފާނަކީ އެކަލޭގެފާނު ބަސްފުޅެއް ވާހަކަފުޅެއް ދެއްކެވި ކަމުގަ ވީނަމަވެސް، އަދި ކަމަކާ މަޝްވަރާ ކުރެއްވި ކަމުގަ ވީނަމަވެސް، އެ މަޝްވަރާގެ ތެރެއިން، އެ ވާހަކައިގެ ތެރެއިން ވެސް މި ބަސްފުޅު ގިނަގިނައިން ވިދާޅުވާތީ އެބޭފުޅުންނަށް އެ ފާހަގަކުރެވޭ. މަޖިލީހެއްގަ އިށީނދެ ތެދުވެ ވަޑައިގަންނަވާއިރު 100 ފަހަރު މިފަދައިން ވިދާޅުވަންޏާ އޭގެ މާނައަކީ އެއީ ވަރަށް ގިނައިން ތަކުރާރު ކުރައްވަނީ. އެކަލޭގެފާނަކީ އެކަލޭގެފާނުގެ ހުރިހާ ފާފައެއް ﷲ ފުއްސާފަވޭ. ޞަޙީޙު މުސްލިމުގަ ވާރިދުވެގެން އައިސްފަވޭ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދުޢާއެއް، ސަލާން ދިނުމާއި، އައްތަޙިއްޔާތަށް ފަހުގަ ސަލާން ދިނުމާ ދޭތެރޭގަ، اللهم اغفر لي ما قدمت وما أخرت وما أسررت وما أعلنت وما أسرفت وما أنت أعلم به مني، أنت المقدم وأنت المؤخر، لا إله إلا أنت. މި ދުޢާއަކީ އަޅުގަނޑު މިހާރު ސާމުކޮށް ކިޔާ ދުޢާއެއް. ހަމަ އެހެންމެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިސްތިޣްފާރުގެ އެކި އެކި ދުޢާތައް އެކި ޢިބާރާތްތަކުން ވިދާޅުވެ، އެގޮތުން، اللهم اغفر لي خطيئتي وجهلي وإسرافي في أمري وما أنت أعلم به مني، اللهم اغفر لي جدي وهزلي وخطئي وعمدي وكل ذلك عندي، اللهم اغفر لي ما قدمت وما أخرت وما أسررت وما أعلنت وما أنت أعلم به مني، أنت المقدم وأنت المؤخر وأنت على كل شيء قدير. މި ދުޢާގެ މާނައަކީ، اللهم اغفر لي خطيئتي، އަޅުގެ ވެރި ރަސްކަލާކޮ، މި އަޅާގެ ކުށްތައް، وجهلي، މި އަޅާގެ ޖާހިލުކަން، وإسرافي في أمري، އަދި މި އަޅާ ކަންކަމުގަ އިސްރާފް ކުރުމުގެ ފާފަ މި އަޅާއަށް ފުއްސަވާ ދެއްވާނދޭ. وما أنت أعلم به مني، މި އަޅާ ކިބައިން އިބަ އިލާހު މޮޅަށް ދެނެވޮޑިގަންނަވާ ކަންތަކާއި، މިކަންކަން ފުއްސަވާ ދެއްވާނދޭ. اللهم اغفر لي جدي وهزلي، މި އަޅާ ގަސްތުގަ ކުރާ ކަންތައްތަކާއި، ސަމާސާއަށް އަދި މާބޮޑު މަޤްޞަދެއް ނެތި ކުރެވޭ ކުށްތަކާއި، وخطئي وعمدي، އަދި މި އަޅާ ކުށުން ކުރެވޭ ކަންތަކާއި، މި އަޅާގެ ޢަމްދުގަ ވަކި ޢަޒުމަކާއެކު ކުރާ ކަންތައްތަކާއި، މި ހުރިހާ ކަމެއް ފުއްސަވާނދޭ. وكل ذلك عندي، މި ހުރިހާ ކަމެއް މި އަޅާގެ ކިބާގަ ވޭ. މާނައަކީ ފާފައިގެ ތެރެއިން ޢަޒުމު ގަސްތުގަ ކުރާ ފާފަތަކާ، އޮޅިގެން ކުރާ ފާފަތަކާ، ވަންހަނާއިން ކުރޭ ފާފަތަކާ، ސިއްރިޔާތުގަ ކުރޭ ފާފަތަކާ، މަޖަލަށް ކުރޭ ފާފަތަކާ، މި ހުރިހާ އެއްޗެއް މި އަޅާ ކިބާގަ ވޭ. ހުރިހާ ކަމެއް މި އަޅާއަށްޓަކާ ފުއްސަވާ ދެއްވާނދޭ. اللهم اغفر لي ما قدمت وما أخرت، މި އަޅާ އިސްކޮށްފާ ފާފަތަކާއި، ފަހުން ކުރެން ހުރި ފާފަތަކާއި، وما أعلنت، މި އަޅާ އިޢްލާންކޮށްފާ، ފާޅުކޮށްފާ ފާފަތަކާއި، وما أنت أعلم به مني، މި އަޅާ ކިބައިން އިބަ އިލާހު ދެނެވޮޑިގެންވާ އެންމެހާ ފާފަތަކާއި. އޭގެ މާނައަކީ އެހެން މީހުންނަކަށް ނޭނގޭ، އޭނާއަށް ވެސް ޚުދު ނޭނގޭ. أنت المقدم وأنت المؤخر وأنت على كل شيء قدير. ރަސްކަލާނގެ ހުރިހާ ކަމެއް އިސްކުރައްވާ، އަދި ފަސްކުރައްވާ ރަސްކަލާނގެ، އިބަ އިލާހު ހުރިހާ ކަމަކަށްމެ ކުޅަދުންވަންތަ ރަސްކަލާނގެ. ހަމަ އެހެންމެ ސުނަން އަބީ ދާވޫދުގަ ވާރިދުވެގެން އައިސްފަވޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި ކަމަށް، من قال أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه غفر له وإن كان فر من الزحف. މިފަދައިން ކިޔާފި މީހާ، ދުޢާކޮށްފި މީހާ، أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه. أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه. މިފަދައިން ކިޔާފި ކަމުގަ ވާނަމަ، غفر له، އޭނާއަށް އޭނާގެ ފާފަތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާ ދެއްވާނެ. وإن كان فر من الزحف، އޭނާ ހަނގުރާމައެއްގެ ޖިހާދެއްގެ މައިދާނުން ފިލާ ދުވި ކަމުގަ ވީނަމަވެސް. އެއީ ބޮޑު ފާފައެއް ހަނގުރާމައެއްގެ މައިދާނަކުން ފިލާ ދިއުމަކީ. ފިނޑިވެގެން ހަނގުރާމައެއްގަ ކުރިމަތިލާން ޖެހޭ ހާލަތެއްގަ އެ މައިދާން ދޫކޮށް، ފަސްއެނބުރި ދުވެ ފިލުމަކީ އެއީ ބޮޑެތި ފާފައިގެ ތެރޭގަ، ހަލާކުކުރަނިވި ބޮޑެތި ފާފައިގެ ތެރޭގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކުރާ ފާފަ. އެކަމަކު އެފަދަ ފާފައެއް ކޮށްފަ ހުއްޓަސް މި ދުޢާ ކޮށްފި ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހެއްގެ ފާފަ ފުއްސަވާ ދެއްވާނެ. أستغفر الله، މިއަޅާ އިބަ ރަސްކަލާނގެ ޙަޟްރަތުން ފާފަ ފުއްސެވި ދަންނަމެ. لا إله إلا هو، އެކަލާނގެއީ، އެކަލާނގެ މެނުވީ ޙައްޤު އަޅުކަން ވެ އެހެން އިލާހަކު ނުވާ ރަސްކަލާނގެ، الحي القيوم، އެކަލާނގެއީ ދިރި ދެމިވޮޑިގެންވާ، މުޅި ކާއިނާތުގެ އެންމެހާ ކަމެއް ހިންގެވުމުގަ ޤާއިމްވެ ވޮޑިގެންވާ ރަސްކަލާނގެ. وأتوب إليه، މިއަޅާ އެކަލާނގެ ޙަޟްރަތުން ފާފަ ފުއްސެ ތައުބާވުމަށް އެދެމެ. غفر له، ދެން އެގޮތަށް މި ދުޢާ ކިޔާފިނަމަ، އޭނާ ފާފަތައް ފުއްސަވާ ދެއްވާނެ، އޭނާ ހަނގުރާމައިގެ މައިދާނުން ފިލާދިޔަ ކަމުގަ ވީނަމަވެސް. އަބޫ ދާވޫދުގަ ވާރިދުވެގެން އައިސްފަވޭ، މީހަކު މިސްކިތަށް ވަދެ، އަބޫ ދާވޫދު ވިދާޅުވެފަ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިސްކިތަށް ވެދެވަޑައިގެން، އެކަލޭގެފާނަށް ފެނިވަޑައިގެން މީހަކު މި ދުޢާ ކުރާތީ. އެއީ ތަޝައްހުދުގަ ނިންމާފަ ދުޢާ ކުރައްވާތީ، اللهم إني أسألك يا الله الأحد الصمد الذي لم يلد ولم يولد ولم يكن له كفوا أحد أن تغفر لي ذنوبي إنك أنت الغفور الرحيم. اللهم إني أسألك يا الله. ހައްދާ ބޮޑުކުރި ރަސްކަލާކޮ، މި އަޅާ އިބަ ރަސްކަލާނގެ ޙަޟްރަތުން އެދި ދަންނަވަން. އޭ ﷲ، ޔާ ﷲ، އޭ ﷲ. الأحد الصمد، އިބަ އިލާހު އެއްކައުވަންތަ، އަދި ހުރިހާ ޞަމަދުވަންތަ ރަސްކަލާނގެ. ޞަމަދުވަންތަ މާނަޔަކީ ހުރިހާ ފަރާތަށް އިބަ އިލާހު ޙާޖާތްތެރިވެގެންވާ، އެއްވެސް ފަރާތަކަށް އިބަ އިލާހު ޙާޖާތްތެރިވޮޑިގެން ނުވާ ރަސްކަލާނގެ. الذي لم يلد ولم يولد، އިބަ ރަސްކަލާނގެއީ އުފަންވުމެއް ނުވާ ރަސްކަލާނގެ. އަދި އިބަ ރަސްކަލާނގެ ދަރިކަލަކު ނުވޭ. ولم يكن له كفوا أحد، އަދި އެކަލާނގެ އާ އެއްފަދަވެގެންވާ އެއްވެސް ފަރާތެއްވެސް ނުމެވޭ. أن تغفر لي ذنوبي، މިއަޅާގެ ފާފަތައް ފުއްސާ ދެއްވާތި. މިއަޅާގެ ފާފަތައް ފުއްސާ ދެއްވުން، މިއަޅާ އިބަ ރަސްކަލާނގެ ޙަޟްރަތުން އެދެމެ، އިބަ ރަސްކަލާނގެއީ އެއްކައުވަންތަ، ޞަމަދުވަންތަ، އުފަންވުމެއް، ދަރިޔަކު ލިބުމެއް، އިބަ އިލާހުއާ އެއްފަދަ އެއްވެސް ފަރާތެއް ނުވާ ރަސްކަލާނގެ. އެހެންވީމަ ބައިވަރު އިސްމުފުޅުތަކެއް، މަތިވެރި އިސްމުފުޅުތަކުން އޭނާ އެކަލާނގެއަށް އެދި އެ ދަންނަވަނީ. إنك أنت الغفور الرحيم، ރަސްކަލާނގެއީ ގިނަގިނައިން ފާފަ ފުއްސަވާ އޯގާވަންތަ ރަސްކަލާނގެ. ދެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ދުޢާ މި ޞަޙާބީ ބޭކަލުން ކުރައްވާތީ އަޑުއައްސަވާ ޙަދީޘް ކުރެއްވި. قد غفر له، قد غفر له، قد غفر له. ފަހެ އޭނާޔަށް ފާފަ ފުއްސެވިއްޖެ. ފަހެ އޭނާޔަށް ފާފަ ފުއްސެވިއްޖެ. މިފަދައިން ތިން ފަހަރު ޙަދީޘް. قد غفر له، قد غفر له، قد غفر له. މި އިސްތިޣްފާރުގަ އަޅުގަނޑު މި ފިލާވަޅުގަ ފާހަގަކޮށްލި ބައެއް ޢިބާރާތްތައް ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން. އިސްވެ ބަޔާންވެ ދިޔަ ފަދައިން އަޅުގަނޑުގެ އެންމެ ބޮޑު ބައްޔަކީ ފާފަ. ފަރުވާއަކީ އިސްތިޣްފާރު. ﷲ އީ އަލްޣައްފާރު، އަލްޣަފޫރު، غافر الذنب، އަޅުތަކުންގެ ފާފަތައް ފުއްސަވާދެއްވުމަށް ލޯބިވެވޮޑިގަންނަވާ، އަޅުތަކުންގެ ތައުބާޔަށް އަޅުތަކުންނަށްވުރެ ބޮޑަށް އުފާވެވޮޑިގަންނަވާ ރަސްކަލާނގެ. އެކަލާނގެ ލޯބި ކުރައްވާ އަޅުތަކުން ތައުބާވުން. ތައުބާވާ މީހުން ދެކެ ލޯބިވެވޮޑިގަންނަވާ. ފާފަ ފުއްސެވުން އެކަލާނގެ ލޯބި ކުރައްވާ. އަދި އަޅަކު ފާފައެއް ފުއްސެވުން އެދި ދަންނަވާ ކަމުގަ ވާނަމަ، އެ އަޅަކު އެ ދަންނަވާ ވަރަށްވުރެ މާ ގިނައިން އޭނާއަށް އެކަލާނގެ ދެއްވާ. އެހެން އަޅުގަނޑުމެންގެ ދާއިމީ ބަހެއްކަމުގަ، ޢަމަލެއްކަމުގަ، އަބަދު ދޫމަތީގަ އޮންނަ ލަފްޒެއްކަމުގަ އަޅުގަނޑުމެން އިސްތިޣްފާރުގެ ލަފްޒުތައް ހަދަން އެބަޖެހޭ. އޭރުން އަޅުގަނޑުމެންގެ ދުނިޔަވީ އެންމެހާ ކަންކަން ވެސް ފަސޭހަވެގެން ދާނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަފުޅާއެކު. އަދި އުޚްރަވީ ޙަޔާތުގެ އެންމެހާ ކަންކަން ވެސް ލުއި ފަސޭހަވެގެން ދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ ގިނަގިނައިން ފާފަ ފުއްސަވާ، އަލްޣައްފާރު، އަލްޣަފޫރު، ޣާފިރު، ޖައްލަ ޖަލާލުހު ސުބްޙާނަހޫ ވަތަޢާލާ. އިންސާ މިރޭ ފިލާވަޅު ނިންމާލާ، އިރާދަކުރެއްވިއްޔާ އަންނަ ހަފްތާގަ އެހެން އިސްމުފުޅަކާއެކު އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.